샬롬, 클라라입니다. 오늘도 즐거운 플루트 생활 하고 계시죠? 이게 사실은 꾸준히 매일매일 어떤 거를 연습한다는 건 정말 쉽고도 어려운데요. 그 와중에 플루트를 하시면서 이게 소리가 자꾸 바람 소리가 난다라는 이런 고민들을 정말 많이 하세요. 그런데 플루트를 소리 낼 때 바람 소리가 많이 섞여서 나시는 분들의 특징이 있습니다. 텅잉을 입으로 해요. 입 안에 있는 공기로 입술로 푸 이렇게 입술 모양을 잡아서 하고 텅잉을 이 혀로 텅잉을 하는 게 아니라 입술로 텅잉을 더 많이 하죠. 아무래도 혀도 이렇게 막았다 붙였다 하면서 막았다 열었다 하면서 텅잉을 하시겠지만 그 와중에 비중을 입술에다 더 많이 둔다는 걸 아마 인지하셔야 될 것 같아요. 그렇게 되면은 이렇게 되는 거죠. 이런 바람 소리가 많이 나거든요. 하지만 이거의 장점이 뭐냐면 초보자들이 소리가 난다는 거. 내가 게으름을 소리를 낼 수 있고 연주를 할 수 있다. 이런 그 기대감, 성취감 때문에 입술로 잡고 입술을 움직이면서 텅잉을 하거든요. 그럼 우리의 최종 목표가 무엇일까요? 입술은 사실은 그렇게 많이 거의 움직이지 않고요. 이 아래 턱과 아래 입술, 그리고 이 입술 안쪽의 근육을 아주 조그만, 사실은 이 구멍이 되게 조그매요. 바람 나가는 구멍이 되게 작고 그 작은 그 구멍을 바람을 중간 더 높게 하면서 그 옥타브를 올리거든요. 그렇게 했을 때 이 입술 안쪽의 근육으로 아래턱과 이 아래턱도 움직여요. 왜냐면은 아래턱으로 바람 방향을 조절하거든요. 이건 좀 과하게 움직인 거예요. 이렇게. 근데 입술 모양은 그대로 있죠. 조금 더 힘을 줘서 고음을 낼 수는 있지만 그렇다고 해서 입술을 이런 식으로 푸 하고 입 안에 있는 공기로 소리를 내서 그렇게 텅잉을 하지 않습니다. 그래서 제가 항상 롱톤을 많이 연습하라고 하잖아요. 롱톤을 할 때 튜너기를 켜놓으시고요. 내가 입술을